台語字真趣味，鄉親啊，頷頸，台語按呢寫頷頸，華語的水缸、土缸、湧缸，台語講頷頸。以早阮做囡仔的時陣，用欲每一戶人家攏會佇咧灶跤準備一跤的頷頸，一來煮食方便，二來較早彼个年代時不時就會停水，濟濟人家攏會用頷頸先共水盛起來，到時陣停水通用。因為這擺水塔真普遍，水塔代替頷頸貯水，就較罕你看著頷頸囉。啊，一般一跤頷頸攏會佮一个櫥遐通來養水。櫥遐是共櫥仔、瓠瓜、曝焦、葦空擂台的水瓢。時代咧進步，白鐵仔製，抑者是塑膠製的水殼仔，嘛慢慢仔代替著櫥遐囉。啊，以前頷頸除了貯水，嘛用來貯菜鹹，像生菜脯、生鹹菜，都攏會囥佇个頷頸內底。頷頸有的地頭講水缸，啊若講著水缸，有一條台語的囡仔歌：點啊點水缸，啥人放屁爛尻瘡，點啊點地甌，啥人陰暗來阮兜，點啊點地鼓，啥人陰暗欲娶某，點啊點叮當，啥人陰暗欲嫁翁。今仔日的台語字頷頸實在真趣味。